Tini chasalo November talni 12 salmario District Legal Service Authority Dholai Hangkorni chaitokmung bai luajijakha Jatiyo Lok Adalot 2022. A salo Dholai Hangkor Adalotni complex o Lok Adalot achukha. Lok Adalot o juda juda mamla saklai rijakha. Aboni bisingo tongo BSNL bill no twiwi bank ni loan akorokno khobwi kubunirok. Kerong kwrwng Uttom Sharma saka, kerong kwrwngrokni luajimung bai Jatiyo Lok Adalot songchajakha. Bo teibo saka, bwrwi rahai mamla tini saklaijakha. Lukurok o Lok Adalotni sepsabrok manwi tongmani nukjakha. আইন সেবা কর্তৃপক্ষর থেকে আজকে চতুর্থতম আইনি লোক আদালতের আয়োজন করা হয়েছে এবং ওইটাতে আমরা বেশ সাড়া পাচ্ছি। জনগণ বেশ এই লোক আদালতের সুবিধা নিচ্ছে। এখন পর্যন্ত 1 নম্বর কোর্ট, যেটাতে আপনার এমএসি এবং ব্যাংকের কিছু কেস নিষ্পত্তি হয়, প্রায় 60টার মতো হয়ে গেছে। এছাড়া 2 নম্বর কোর্ট, 3 নম্বর কোর্ট, সব মিলিয়ে শ চারেক হয়ে যাবে, কেস মোটামুটি কমপ্লিট হবে। কোন কোন দপ্তরের ইয়ে আছে? এখানে বিএসএনএল আছে, কানাড়া ব্যাংক আছে, পাঞ্জাব ন্যাশনাল ব্যাংক আছে, কিছু NI act, negotiable instrument অ্যাক্টের case আছে। এগুলি সবচেয়ে বেশি, কিন্তু এমএসি এখন পর্যন্ত একটাও হয়নি। আশা রাখি আগামী দিন হয়ে যাবে, কারণ ইন্স্যুরেন্স না আসার কারণে কোনো মামলা নিষ্পত্তি হতে পারেনি। Thank you.